އިންސާނާގެ ހުރިހާ ޢަމަލުތައް ބިނާވެގެން ދަނީ މި ޢަޤީދާގެ މައްޗަށް. އޭނަ ދުނިޔެވީ ޙަޔާތުގަ އޭނަ ކުރާ ހުރިހާ ކަންތައްތައް، އޭނަގެ އަޅުކަންތައްތައް ބިނާވަނީ ޢަޤީދާގެ މައްޗަށް، އޭނަގެ މުޢާމަލާތްތައް ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް، އޭނަގެ އަޚްލާޤު ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް، އޭނަގެ ސުލޫކު ބިނާވެގެން ދަނީ ޢަޤީދާގެ މައްޗަށް. އަދި ހަމަ އެއާއެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާފަ އަމުރުފުޅުތަކަށް ބޯ ލެނބުމާ، ނަހީ ކުރައްވާފަ ނަހީތަކަށް ކިޔަމަންގަތުމާ، މި ހުރިހާ ކަމެއްވެސް ހަގީގަތުގަ ބިނާވެގެން ވަނީ ޞައްޙަ ރަނގަޅު ޢަޤީދާގެ މައްޗަށް. އެއީ ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުންގެ ވެސް ގޮވާލެއްވުމަކީ، އެ ބޭކަލުންގެ ވެސް އެންމެ މަތިވެރި ޝިޢާރަކީ، މި ޝިޢާރު މަތިވެރި ޢަޤީދާއަށް އެ ބޭކަލުންގެ އެންމެ މުހިއްމު އެއް ގޮވާލެއްވުމަކީ. އެހެންކަމުން އިންސާނާ ސުވަރުގެ ވެސް ވަދެވޭނީ މި ޢަޤީދާގެ ޞައްޙަކަމުގެ މައްޗަށް. އަދި ނަރަކައިން މިންޖު ވެސް ވާނީ މި ޢަޤީދާ، އެ މީހެއްގެ ހިތުގަ މި ޢަޤީދާގެ ޞައްޙަކަން ހުރި މިންވަރެއްގެ މައްޗަށް އޭނަ ނަރަކައިން ވެސް މުއްތިވާނީ، ނަރަކައިން ވެސް ނަޖާވާނީ. އެހެންކަމުން ކުރުކޮށް ބުނާ ކަމުގަ ވާނަމަ، އިންސާނެއްގެ ޙަޔާތުގެ ހުރިހާ ކަމެއް ބިނާވެފަ މި އޮންނަނީ ޢަޤީދާގެ މައްޗަށް. 29 މިނިޓް.